సీతాఫల చెట్టుకి అరుదైన కాయ ఒకటి కాసింది. అన్ని కాయలు చెట్టుకి చివరిలో కాస్తాయి ఇలా. కానీ ఈ అరుదైన కాయ ఈ రెండు కొమ్మల మధ్యలో ఈ కాయ కాసింది. చూడండి, దీనికి ఎక్కడ చూడండి ఒకసారి. ఈ అరుదైన కాయ చూడండి. అసలు ఇక్కడ ఎలా కాసిందనేది అసలు మనం చూడండి ఒకసారి. ఈ కాయ ఇది ఈ రెండిటి సందులో ఈ కాయ అనేది కాసింది. ఇదే మొదటిసారి ఇలా కాయడం. మేము కూడా ఆశ్చర్యపోతున్నాము ఇలా కాయడం. చూడండి ఫ్రెండ్స్.